నగర పోలీస్ కమిషనర్ శ్రీ హెచ్ శ్రీకాంత్ ఐ.పి.ఎస్. సమక్షంలో నగర ట్రాఫిక్ పోలీస్ కే బీచ్ వద్ద గల పోలీస్ మెస్ వద్ద నగరంలో శబ్ద కాలుష్యం మరియు వాయు కాలుష్యానికి కారణమవుతున్న 631 లౌడ్ సైలెన్సర్లను రోడ్డు రోలర్ తో నిర్వీర్యం చేశారు. ఈ కార్యక్రమంలో కమిషనర్ గారు మాట్లాడుతూ నగరంలో శబ్ద కాలుష్యం మరియు వాయు కాలుష్యానికి కారణమవుతున్న వాహనాలను స్పెషల్ డ్రైవ్ నిర్వహించి గుర్తించి వాటి సైలెన్సర్లను సీజ్ చేయడం జరిగిందని, ఈ రోజు 631 సైలెన్సర్లను డిస్మాన్యూల్ చేయడం జరిగిందని, నగర ప్రజలందరూ ఎటువంటి మోడిఫైడ్ సైలెన్సర్లను వాడకూడదు అని తెలియజేస్తున్నామని తెలిపారు. అలాగే బీచ్ రోడ్లో యువకులు బైక్ రేసింగ్ నిర్వహిస్తున్నారనే సమాచారంతో స్పెషల్ డ్రైవ్ నిర్వహించడం జరిగిందని, అందులో భాగంగా 7 వాహనాలను, 12 మంది యువకులను అదుపులోకి తీసుకోవడం జరిగినదని తెలియజేశారు. హెల్మెట్ లేకుండా ప్రయాణం చేయడం వలన చాలా వరకు ఈ మధ్య కాలంలో ప్రాణాలు కోల్పోయిన సంఘటనలు కూడా ఉన్నాయి. మద్యం సేవించి వాహనాలను నడపొద్దని, మద్యం సేవించి వాహనాలను నడిపే వారికి కోర్టు ద్వారా జిల్లా జడ్జి గారిని సంప్రదించి కమ్యూనిటీ సర్వీస్ చేయించాలని భావిస్తున్నామని, ఇప్పటివరకు సుమారు 205 మందికి ఈ కమ్యూనిటీ సర్వీస్ చేయించడం జరిగినదని తెలియజేశారు. నగర ప్రజల ప్రశాంత వాతావరణానికి భంగం కలిగిస్తున్న వాహనాలపై ప్రత్యేకమైన డ్రైవ్ చేపట్టడం జరిగింది. దానిలో భాగంగా ఎవరైతే ఈ తమ ద్విచక్ర వాహనాలకి ఈ సైలెన్సర్స్ని మోడిఫైడ్ సైలెన్సర్స్ పెట్టి శబ్ద కాలుష్యం వాయు కాలుష్యం చేస్తున్నారు, అటువంటివి 631 వాహనాలను గుర్తించి వాటి సైలెన్సర్స్ని సీజ్ చేయడం జరిగింది. వాటిని ఈరోజు ఇక్కడ డిస్ట్రాయ్ చేసే కార్యక్రమం పెట్టాము. అదేవిధంగా వాహనదారులందరికీ కూడా మేము విజ్ఞప్తి చేస్తున్నాము, ఏదైతే కంపెనీ మోడల్గా వచ్చిందో దాన్ని ఉంచండి. ఎందుకంటే మోడిఫైడ్ సైలెన్సర్స్ అనేవి ఇక్కడ వాతావరణాన్ని దెబ్బతీస్తున్నాయి, శబ్ద కాలుష్యానికి కారణమవుతున్నాయి. సో దానివలన వృద్ధులు, పిల్లలు చాలా ఎక్కువగా దానికి కాలుష్యం బారిన పడుతున్నారు. సో వాళ్ళందరూ కూడా ఎటువంటి మోడిఫైడ్ సైలెన్సర్స్ని వాడొద్దని తెలియజేస్తున్నాం. అదేవిధంగా ఈ నెంబర్ ప్లేట్స్ కూడా మోడిఫై చేసి ఏదైతే గవర్నమెంట్ డిజిగ్నేటెడ్ మోడల్ ఉందో దాన్ని కాకుండా రకరకాల మోడల్స్లో చేస్తున్నారు. వాటి మీద కూడా ప్రత్యేకమైన డ్రైవ్ చెప్పడం జరిగింది. ఎందుకంటే ఇటువంటి వాహనాలని నేరాల్లో చేయడంలో ఎక్కువగా వినియోగిస్తున్నట్టు మా దృష్టికి వచ్చింది. అందుకోసం వాటి మీద కూడా డ్రైవ్ పెట్టాం. దాన్ని కూడా త్వరలోనే మొత్తం మీ అందరికీ తెలియజేస్తాం ఎన్ని వాహనాలు చేశారని. ఇది కాకుండా నగరంలో ఎక్కువగా ఈ మధ్యకాలంలో ఈ బైక్ రేసింగ్ చేస్తూ రాత్రిపూట ఈ బీచ్ రోడ్లో ఎక్కువగా బైక్ రేసింగ్ చేస్తున్నట్టు యువకులు మా దృష్టికి వచ్చింది. దానిలో భాగంగా నేను ప్రత్యేకంగా డ్రైవ్ కండక్ట్ చేసి ఒక 7 వాహనాలని సీజ్ చేయడం జరిగింది. అదేవిధంగా 12 మంది యువకులను కూడా అదుపులోకి తీసుకోవడం జరిగింది. ఈ యువకులందరూ కూడా ఈ బైక్ రేసింగ్స్ కానీ లేకపోతే ఇటువంటి మోడిఫైడ్ దాన్ని కూడా వాహనాలను కూడా వాడటం వల్ల, హెల్మెట్ లేకుండా ప్రయాణం చేయడం వల్ల చాలా వరకు ఈ మధ్యకాలంలో 2 వీలర్స్ యాక్సిడెంట్స్ కూడా జరిగాయి. వాటి వలన ప్రాణాలు కోల్పోయిన సంఘటనలు కూడా ఉన్నాయి. ఈ మద్యం తాగి హెల్మెట్ లేకుండా ప్రయాణం చేయడం వలన ఎక్కువగా ద్విచక్ర వాహనాలు ప్రమాదానికి గురవుతున్నాయి. దాన్ని నడుపుతున్న వాళ్ళు కూడా దానివలన వాళ్ళు మరణిస్తున్నారు. అదేవిధంగా వారికి ఇన్సూరెన్స్ రావడం కూడా కష్టమవుతుంది. ఇట్లా మద్యం తాగి వాహనం నడిపే వాళ్ళ మీద మేము కోర్టు ద్వారా కూడా అక్కడ ఉన్న జిల్లా జడ్జి గారిని కూడా సంప్రదించి వారికి ఫైన్ వేస్తే వారికి పెద్దగా వాడు ఫైన్ కట్టి వెళ్ళిపోతున్నారు, మళ్ళీ అదే దాంట్లో పాల్గొంటున్నారని చెప్పి వారికి ఫైన్ కట్టి కూడా కమ్యూనిటీ సర్వీస్ని చేస్తే బాగుంటుందని చెప్పి, అదే కేరళ అదేవిధంగా ఒడిశాలో ఇటువంటి జరుగుతుందని వారి దృష్టికి తీసుకురావడం జరిగింది. వారు వాటిని గమనించిన తర్వాత ఇప్పటివరకు సుమారు 205 మందికి ఇటువంటి కమ్యూనిటీ సర్వీస్ పెట్టడం జరిగింది. అంటే రోజుకి 1 గంట పాటు 3 రోజులు కానీ లేదంటే 3 గంటలు 1 రోజు కానీ చేయడం జరిగింది. ఇటీవల ఒక సంఘటనలో ఒక వ్యక్తికి 300 పాయింట్ల కంటే ఎక్కువ మద్యం సేవించినట్టు రావడంతో ఆ వ్యక్తికి 20 రోజుల పాటు కమ్యూనిటీ సర్వీస్ కూడా చేయడం జరిగింది. సో దీనివల్ల వాళ్ళలో మార్పు వస్తుందని చెప్పి దాన్ని చూసి ఇతరులు కూడా మద్యం సేవించి వాహనాలు నడపకుండా చేస్తారని చెప్పి ఆశిస్తున్నాం. యువకులకి, నగర ప్రజలకి, ముఖ్యంగా యువకులకి మేము విజ్ఞప్తి చేసేది ఏమంటే మద్యం సేవించి వాహనాలు నడపొద్దు, ఇట్లా మోడిఫైడ్ సైలెన్సర్తో ప్రజల ప్రశాంత వాతావరణాన్ని భంగం చేయొద్దు, పోలీసులకి సహకరించండి. సార్, ఇప్పుడు సైలెన్స్తో పాటుగా వాటి మీద కూడా ప్రత్యేకమైన డ్రైవ్ చేపట్టి తప్పనిసరిగా వాటిని కూడా సీజ్ చేస్తాము. ముందుగా వారికి ఒక అవకాశం ఇస్తున్నాము.
తర్వాత పోలీసు డ్రైవ్లో కనుక దొరికితే వారికి భారీ జరిమానా విధించడంతో పాటు అక్కడే దాన్ని మార్పించే ఏర్పాటు కూడా చేస్తాం, కానీ జరిమానా విధించే ఏర్పాటు కూడా చేస్తాము.